계속 나가. 계속 긁다가 나가면 다시 큰 길이 또 나와. 그런 신호등이 있어. 들어갈까? 가자. 나는 불량 먹고. 나도 불러. 이렇게? 응, 가자. 이것만 사면 되지? 응. 계산해주세요. 저희 계산해주세요. 돼지. 맛있어? 응? 맛있어? 응. 맛있는데. 응. 왜 이렇게 많아? 이거 봐도. 네. 언니 먼저 가. 같이 가. 둘이서 못 가. 갈 수 있어. 맞아? 나도 이거 별로. 맛있어요. 아, 근데 이거 교정. 우리 먹어. 저희 교정하고 있어서 못 먹어요. 알았어. 어떡해. 아니. 감사합니다. 받았어요. 아이스크림 호떡? 이렇게 생겼대. 저 안에 섞여 있나 봐. 우와. 난 별로. 여기 무슨 동 있어? 우리 이제 떠나요. 집에 간다. 강릉아 안녕. 잘 있어. 다음에 또 올게.